네, 시청자 여러분 안녕하십니까. 순마실입니다. 네, 저는 지금 현재 순마실 자락에서 어떤 꽃을 이렇게 올라가면서 보고 있는데요. 너무나 이뻐서 제가 한참 동안 보고 있습니다. 지금 이 꽃은 여러분도 너무나 잘 아시는 바로 사리나무 꽃이죠. 사리나무 꽃. 이 계절에 상당히 어울리는 꽃이고 이렇게 집단 군락으로 이렇게 피어 있으니까 너무 아름답습니다. 이 사리나무는 사실은 우리가 그냥 평상시에는 꽃이 피기 전에는 아주 소박하고 잎도 뭐 그렇게 볼만한 것도 아니고 이렇게 해서 그냥 많이 지나쳤는데 이렇게 꽃이 이렇게 집단으로 피우다 보니까 너무나 어울리고 또 상당히 환상적입니다. 사실 우리 추억과 예환이 담긴 그런 사리꽃이죠. 우리 시골에 보면은 옛날에 이 꽃이 상당히 많았지 않습니까? 지금도 많을 것입니다. 이 사리나무는 다 자라봐야 보통 2 내지 3m, 뭐 적은 거는 1m짜리 되어 있습니다. 아주 콩가에 속하는 낙엽상 감목이죠. 우리나라에 분포하는 종류가 대략 한 20여 가지가 되는 걸로 그렇게 전해지고 있습니다. 그래서 잎이 보통 3장씩 모여 달리며 종류에 따라서는 조금씩 차이가 있지만은 여름이 지날 때쯤 이제 꽃이 피기 시작하죠. 그래서 보통 7월, 8월에 꽃이 피기 시작합니다. 그래서 늦가을 서리가 오기 직전까지 약 60일 내지 100여일 동안 꽃이 핍니다. 그 꽃이 한 100일 핀다는 건 상당히 오래 피는 것이죠. 우리나라의 보통 꽃들은 하모는 11홍이라는 말도 있듯이 대부분 길어봤자 열흘이고, 최근에는 또 여러 가지 종자 개량을 인해서 개량 정도는 상당히 오래 꽃이 피는 경우도 있기는 있습니다. 그렇지만은 우리나라에 자생하는 이 사리나무 꽃이 한 100일 정도 핀다는 것은 대단한 것이죠. 뭐 100일홍이 한 100일 핀다는 그런 말이 있지만은 우리나라에 자생하는 이런 식물 중에서 100일 피는 꽃은 잘 없습니다. 그러나 사리나무 꽃은 100일 동안 핍니다. 이 사리나무 꽃은 상당히 오랫동안 기억이 남는 이유가 사실 이 꽃이 오래 피기 때문에 기억 속에 많이 남지도 모르겠습니다. 꽃이 단시간에 지게 되면 아무래도 기억이 많이 사라지겠죠. 이 사리꽃은 밀원수가 부족한 시절에 이 사리꽃은 아주 중요한 밀원수였습니다. 그래서 양보하신 분들이 이 밀원을 따라서 옛날에는 뭐 아카시아 꽃도 있고 또 밀원수도 사리꽃도 있지만 이 사리꽃에 대한 인기가 상당히 좋았습니다. 그래서 이 사리꽃을 따라서 양보하신 분들이 꿀, 채취, 밀원 식물로서 아주 각광을 받았다. 그렇게 전해지고 있고요. 그리고 이제 이 사리꽃도 종류가 상당히 많다 그랬죠. 뭐 20여 가지가 있는데 뭐 땅빛사리, 꽃사리, 또 초록사리, 참사리 등등등 종류가 상당히 많습니다. 조금씩 다른 특성을 가지고 있고요. 일반적으로는 보통 이제 콩과 식물이기 때문에 뿌리효 박테리아가 있습니다. 그래서 건조하고 척박한 땅을 이제 기름지게 만들면서 잘 자라죠. 이 콩과 식물의 이제 뿌리효 박테리아를 갖고 있는 식물들이 대충 보면은 뭐 예를 들어서 뭐 자운형이라든지 이런 식물도 있고요. 이런 식물들은 사실 녹빛 식물이라고 그러죠. 녹빛 식물들은 땅을 이제 비옥하게 만들고 또 잎이 또 쓰러지면서 또 대비가 되고 이렇게 해서 땅을 비옥해 해주고 하는 그런 땅에 대해서 상당히 도움을 주는 그런 식물입니다. 바로 녹비식물 종류인데요. 그 녹비식물에 대해서는 제가 또 유튜브 방송에서 여러 차례 방송을 한 적이 있습니다. 그리고 1960년대 우리나라가 산하가 상당히 한패했죠. 일제시대에 식민지 산하에서 우리나라가 우리 살림이 많이 훼손이 됐습니다. 또 일본 사람에 대해서 많이 또 일본 쪽으로 좋은 나무들이 많이 이렇게 벌목이 되었고요. 그걸 이제 우리나라가 독립을 해서 우리나라가 다시 이제 산을 항폐했던 산을 다시 녹화 작업이 시작되었던 거죠. 거기에 대표적인 이 효과식물이 바로 이 사방 사업에 앞장섰던 이 사리나무입니다. 이 사리나무 덕에 우리 강산이 많이 푸르러졌죠. 그래서 크게 공헌했습니다. 이 사리나무는 우리 어릴 때에도 보면은 학교 선생님들이 토요일 날쯤 되면은 과제를 내서
사릭씨를 받아오라. 또 그래서 학교 선생님한테 갖다 주고, 저희들은 또 토요일날, 그 당시에는 토요일날 학교를 다녔으니까요, 일요일날 산에 가서 사리나무에다가 사리 열매를 채취해서 그걸 봉투에 담아서 선생님께 갖다 드린 적이 있는 기억이 났습니다. 그럴 때 우리를 추억으로는 이게 왜 어디서나 이렇게 의아한 경우도 있었지만, 지금 생각해 보니까 그게 결국 우리나라의 그 서방사회에 큰 공헌을 했다, 이렇게 생각할 수 있는 것이죠. 예, 상당히 그때 당시에는 보람된 일이었던 것 같습니다. 지금은 이제 그런 추억이 다 사라졌고, 지금 자란 아이들은 그런 내용을 잘 모르겠죠. 그리고 이 사리나무는 한방에서는 잎과 가지를 목형 또는 형조라해요. 기치 또는 백일해 또는 오줌 소태를 치료한 약으로 쓰였죠. 줄기는 수분이 좋고 단단해 화력이 좋아 비 오는 날에 생나무에 불을 붙여도 잘 타기 때문에 옛날에는 횃불감으로도 이용했다고 그렇게 전해지고 있습니다. 웬만한 사찰에 가면 거대한 나무 기둥이 보통 이제 사리나무라는 전설이 내려오죠. 그래, 아무리 오래된 사리나무라 하지만 이 사리나무가 어떻게 기둥이 될 만큼 큰 것이 있었을까 하는 의문이 들지만, 사실은 실문학적으로는 전혀 가능성이 없는 일이죠. 어떻게 사리나무가 큰 기둥이 될 수 있겠습니까? 아마 그 사리나무 뜻은 이럴 것 같아요. 그 기둥이 사리나무라고 하게 된 이유는, 스님들이 돌아가시면 그 사리가 나오지 않습니까? 그 사리를 넣어주는 목재함이 주로 느티나무였는데, 이걸 만드는 나무를 사리나무로 하고 바람이 자꾸 하다 보니까 원래는 사리나무였는데 상시어시들한 사리나무로 잘못 불려져서 그렇게 되지 않았나 하는 추측이 돕니다. 네, 오늘은 사리나무에 대해서 말씀드렸습니다. 이상 순보실TV였습니다. 시청자 여러분 대단히 감사합니다.